เจริญสุขเจริญพรในช่วงเช้าของมื้อใหม่ที่สดใสนะครับ ช่วงเช้านี้ก็มาฟังอีกเรื่องหนึ่ง ก่อนที่สิไปบิณฑบาตหนึ่งคลิปเนาะ นิทานชาดกเรื่องนี้มีเค้าโครงเรื่องมาจากพระไตรปิฎก โยมพ่อโยมแม่ ชื่อเรื่องเดิมคือสาลิยชาดก ทางผู้เขียนก็ได้นำมาเรียบเรียงเนื้อหาสาระ แล้วก็ปรับภาษาให้อ่านง่ายขึ้น เพื่อที่สิได้ทันยุคทันสมัย เพราะว่าคำบางคำโบราณ และยากที่สิเข้าใจได้ แต่สิ่งสำคัญคือ ผู้เขียนผู้แต่งนี่ยังคงรักษาประเด็นสำคัญ และก็ข้อคิดของเรื่องเอาไว้ กฎแห่งกรรม 10 เคราะห์กรรมที่คนเฮามักสิพบเจอ แล้วก็วิธีแก้ไขให้มีชีวิตที่ดีขึ้น เมื่อลงมือในเหตุย่อมบ่สามารถปฏิเสธผล เพราะนี่คือกฎแห่งกรรม เจ็บป่วยดุ เจ็บป่วยเรื่อยๆ หรือว่าเป็นโรคร้าย อันนี้เพิ่นบอกว่ากรรมมาจากหยัง กรรมมาจากเคยทำทารุณกรรมต่อสัตว์ ลดกรรมด้วยทำบุญทำทานตักบาตรกับสัตว์ ทำบุญทำทานกับสัตว์อนาถา คือสุนัขจรจัด นี่มันสิลดกรรมตัวนี้ลง โดยการที่เฮาทำบุญทำทานกับสัตว์อนาถา แล้วก็ให้อาหาร ให้ความเมตตา ซื้อยาหรือบริจาคเงินที่โรงพยาบาลสงฆ์ ทำบุญปล่อยเต่า งดกินเนื้อสัตว์ตลอดชีวิต นี่คือการลดกรรมตัวที่เฮาทำทรมานสัตว์ คนที่ถูกรถเฉี่ยวชน ถูกลูกหลง ถูกสัตว์กัดต่อยเนี่ย กรรมจากหยังโยมพ่อโยมแม่ กรรมเนี่ย จากเคยเป็นคนพาลเกะกะเกเร หาเรื่องเดือดร้อนให้ผู้อื่น แล้วก็มักรังแกและสาปแช่งผู้อื่นอยู่เสมอ นี่คือกรรมตัวนั้นได้รับ สิลดกรรมลงได้จั่งใดบาดนี้ การที่แก้กรรมลดกรรมลงก็คือ หมั่นเว้าดี มีวาจาไพเราะ นั่น สิลดกรรมตัวนี้ลงได้ กรรมที่เคยทรมานสัตว์ เบียดเบียนสัตว์ บ่ให้อาหารสัตว์ เนี่ย ตัวนี้ลดลงได้ คือเป็นการเว้าดี มีวาจาไพเราะ บ้านเฮาเอิ้นว่าเว้าม่วนๆ นั่นล่ะ ในเรื่องที่สามเพิ่นบอกว่า สูญเสียคนใกล้ชิด กรรมจากเคยยิงนกตกปลา นี่ การสูญเสียจากคนใกล้ชิดนี่ กรรมตัวนี้เกิดจากการเคยยิงนกตกปลา สิลดกรรมลงได้จั่งใด ลดกรรมก็คือทำบุญไถ่ชีวิตโคกระบือ งดกินเนื้อสัตว์อย่างน้อยหนึ่งอย่าง ชั่วชีวิต งดกินเนื้อสัตว์เด้ เอาสักอย่างหนึ่ง ชั่วชีวิต หรือว่ากินเจทุกๆ 3 เดือนก็ได้ ทำบุญปล่อยนกปล่อยปลา นี่ก็สิลดกรรมตัวนี้ได้ ในประการที่สี่เพิ่นบอกว่า ถูกนินทา ถูกใส่ร้ายป้ายสีต่างๆ นี่ กรรมมาจากอิหยัง กรรมนี่ก็มาจากเคยเว้าจาให้เป็นเหตุให้คนอื่นเป็นทุกข์หรือว่าเดือดร้อน คือเว้าเรื่องบ่ดีนะ ยุยง ใส่ร้ายป้ายสี ทุกข์เดือดร้อน นี่คือกรรมมาจากตัวนี้ ทีนี้การที่เฮาสิลดกรรมลงตัวเนี้ย คือการลดกรรมจากการที่ว่า พิมพ์หนังสือแจกธรรมะฟรี พูดดี พูดให้คนอื่นเกิดประโยชน์ พูดให้คนอื่นมีความสุข นี่คือการลดกรรมตัวนี้ ประการที่ห้าบอกว่า ขาดบารมี ไร้ญาติขาดมิตร กรรมมาจากหยัง กรรมมาจากบ่เคยไปร่วมงานบุญงานศพ ก็เลยขาดญาติมิตร ไร้ญาติขาดมิตร ฉะนั้น เป็นงานบุญงานกุศลงานหยังก็ไปซ่อยเพิ่น จั่งสิมีมิตรหลายเด้อ บ่เคยไปร่วมงานบุญงานศพเลย นี่คือกรรมมาจากตัวนี้ การที่เราจะแก้กรรมลดกรรมได้ก็ต้องร่วมทำบุญงานศพ บริจาคเงิน หรือว่าร่วมด้วยแรงกายซ่อยงานคนอื่นในงานศพ เช่น ทำอาหาร จัดดอกไม้ เนี่ย ตัวนี้มันสิลดกรรมได้ ประการที่หก ได้แฟนบ่ดี ได้เมียบ่ดี ทำร้ายร่างกาย หรือว่าทำให้เป็นทุกข์ คนที่ได้แฟนบ่ดี ทำร้ายร่างกาย หรือว่าทำให้เป็นทุกข์ กรรมมาจากหยัง กรรมมาจากเคยข่มขืนเขาในชาติก่อน เคยทุบตีทำร้ายคู่ ไปข่มขืนเขา ทำร้ายเขา ก็เลยได้รับกรรมตัวนี้ การที่สิลดกรรมตัวนี้ได้ก็ต้องบวชพระ หรือว่าบวชชีพราหมณ์ ทำบุญปล่อยนกปล่อยปลา ก็สิเบิดกรรมเบิดเวรตัวนี้ไปเด้อ ประการที่เจ็ด บ่มีคนชื่นชมเอ็นดู ขาดเสน่ห์จากคนอื่น กรรมตัวนี้มาจากไสโยมพ่อโยมแม่ กรรมมาจากบ่เคยถวายของหอม การที่จะแก้กรรมลดกรรมลงได้ หมั่นทำบุญไหว้พระทุกมื้อวันพระ ถวายธูปหอมเทียนดอกไม้สดพวงมาลัยทองคำเปลว ประน้ำอบน้ำปรุง ประพฤติดีปฏิบัติชอบต่อผู้อื่น คิดดีทำดีพูดดี ให้ผู้อื่นได้ดี บ่ให้ร้ายผู้อื่น บ่ให้ร้ายผู้ใด นี่คือตัวนี้สิลดกรรมตัวนี้ลงได้ ประการที่แปดบอกว่าขัดสนอดมื้อกินมื้อ เนื่องจากกรรมหยัง กรรมมาจากเคยละเว้นการใส่บาตร ละเว้นการให้ทาน เมื่อมีคนยากไร้มาขอทานอาหารและน้ำ ก็บ่ให้ นี่คือกรรมตัวนี้ การที่จะแก้กรรมลดกรรมได้ ก็คือลดกรรมด้วยการแบ่งอาหาร น้ำ เสื้อผ้า แก่คนยากไร้อนาถา แม้แต่บ่มีเงินก็แบ่งปันสิ่งของตามที่มี ตักบาตรทุกเช้าหรือว่าทุกวันพระ นี่ ตัวนี้แก้กรรมได้ โยมพ่อโยมแม่เด้อ มันแก้ลดกรรมตัวนี้ได้ ขอเจริญพร เว้าเรื่องกรรมให้ฟังเนาะ